މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، އިމްޕޯޓަށް ބޭނުންވާ ޓީޓީތަކާ އެލްސީ ޕޭމަންޓްތައް ހިމެނޭ ގޮތަށް ވިޔަފާރި ބޭނުންތަކަށް އެމްއެމްއޭއިން ރާއްޖޭގެ ބޭންކްތަކަށް ދޫކުރާ ޑޮލަރުގެ އަދަދު 10% ބޮޑުކުރަން މަރުކަޒީ ބޭންކް އެމްއެމްއޭއިން ނިންމުން. ރައީސް މުޙައްމަދު މުޢިއްޒުގެ ދަރިކަލުންނަށް ނިސްބަތްކޮށް މަރިޔަމް ޒުބައިރު މަންދީ ދެއްކި ވާހަކަތަކާ ގުޅިގެން އުފުލި އަބުރުގެ ދައުވާގެ މައްސަލަ ސިވިލް ކޯޓުން ނުބެލޭނެ ކަމަށް ކަނޑައަޅައިދިނުމަށް އެދި ހައިކޯޓަށް އެމްޑީޕީން ހުށަހެޅި މައްސަލަ ބޭރުކޮށްލުން. މަނަދޫގަ ހޮސްޕިޓަލެއް، ސްޕޯޓްސް ކޮމްޕްލެކްސް އަދި އިސްލާމިކް ޔުނިވަރސިޓީ ކެމްޕަހެއް ގާއިމްކުރާނެ ކަމަށް ރައީސް މުޢިއްޒު ވިދާޅުވުން. މީގެ އިތުރުން، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓު ނެގުމަށްޓަކާ ގާނޫނެއް އުފެއްދުމަށް ހުށަހެޅި ބިލްގަ އެފަދަ އިންތިހާބެއް ބާއްވަން ކަނޑައަޅާފައިވާ 90 ދުވަހުގެ މުއްދަތު އިތުރުކުރުމަށް އިލެކްޝަންސް ކޮމިޝަނުން ރައްޔިތުން މަޖިލީހުގެ އެދުނު ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.